พี่น้อง ผู้ข้ามาอนุโมทนาสาธุ สาธุบุญกับหัวหน้าบอยศิริชัย ลาวบุญหลายสายยาว ได้ไปเป็นผู้ถวายเสียงโห่อัญเชิญหลวงพ่อพระใสออกมาให้พี่น้องป้องปายประชาชนพลเวียงได้สรงน้ำแหม วันที่ 13 เมษายนน่ะเนาะ คณะหมอลำใจเกินร้อย บอยศิริชัย ไปแสดงอยู่วัดหลวงพ่อพระใส บัดนี้นี่ ก่อนสิมีการแสดงยามมื้อเว็น เพิ่นก็ได้อัญเชิญหลวงพ่อพระใสออกจากสิม ออกจากโบสถ์เนาะ บอยนี่แล้วพี่น้องเอ๋ย ได้เป็นผู้ถวายเสียง คนหลายหลาย มืดฟ้ามัวดินเด้อ มาแห่หลวงพ่อพระใสนั่นน่ะ ผู้ใดได้แบกได้หามนี่ ถือว่าบุญหลาย ผู้ใดได้เข้าใกล้พระองค์นี่ถือว่าบุญหลาย เพราะว่าคนมาหลายอีหลีพี่น้องเอ๋ย บอยนี่ลาวโชคดีเนี่ยนะ ลาวได้เป็นผู้ถวายเสียง ลาวว่าบุญหลายครับ รับเมตตาเป็นผู้ถวายเสียงโห่อัญเชิญหลวงพ่อพระใส แล้วก็โหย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  เสียงลาวก็ดีดี สมกับเป็นพระเอก สมกับได้เป็นผู้ถวายเสียงอยู่พี่น้องเอ๋ย โอ้ย สาธุเด้อ ให้เจ้าเสียงฮ้องเสียงม่วน ไปลำทางใดก็คนนิยมชมชอบเด้อ ผู้ใดได้ยินเสียงเจ้าก็คนฮักคนหลงเด้ออีพ่อข้อยเอ๋ย บุญหลายสายยาวได้ถวายเสียงให้กับหลวงพ่อพระใสเนาะ หลวงพ่อพระใสเป็นพระประจำจังหวัด พระคู่บ้านคู่เมืองของชาวจังหวัดหนองคาย เชื่อกันว่าพระธิดาของกษัตริย์ล้านช้าง บางคนก็เชื่อว่าเป็นพระธิดาของพระเจ้าไชยเชษฐา มีสามพระองค์ คือเจ้านางสุข เจ้านางเสริม เจ้านางใส สามเจ้านางนี่ได้สร้างพระพุทธรูปของเจ้าของ ก็มีพระสุข พระเสริม พระใส สามองค์ ก่อนสิสร้างนี่ก็อัศจรรย์จังเด้พี่น้อง ว่าสิสร้างแล้วนะพี่น้องเอ๋ย บัดนี้หลังจากนั้นก็ผ่านมาหลายฟ้าหลายปีเนาะ จนฮอดมีสงครามระหว่างไทยกับลาวนี่ล่ะพี่น้องเอ๋ย ช่วงศึกรัชกาลที่ 3 นี่ล่ะ ก็ได้อัญเชิญ ศึกเจ้าอนุวงศ์เวียงจันทน์นี่แหละ ก็ได้อัญเชิญพระพุทธรูปหลายองค์มายังฝั่งไทย หนึ่งในนั้นคือพระสุข พระเสริม พระใส พระสุขนี่มาบ่ฮอดดิ แพแตกอยู่แม่น้ำโขง หม่องที่แพแตกเขาเจ้าก็เลยเอิ้นว่าเวินพระสุขพี่น้องเอ๋ย ส่วนพระเสริมนี่ไปอยู่กรุงเทพฯ ไปฮอดกรุงเทพฯ ไปอยู่วัดปทุมวนาราม สมัยซุมื้อนี้ข้อยก็ได้เคยเข้าไปกราบอยู่ งามงาม หลวงพ่อพระเสริมก็ได้ พระใสนี่ก็สิอัญเชิญไปกรุงเทพฯคือกันดิ แต่ว่าเกวียนนี่แก่มาฮอดหน้าวัดพระใสนี่ เกวียนหักโกะลงกับหม่อง ลากจั่งใดก็บ่ไปพี่น้องเอ๋ย เอาลากจั่งใดก็บ่ไป เทิงเกวียนก็หักปานนั้น เขาเจ้าก็เลยนิมนต์อัญเชิญมาไว้อยู่วัดหลวงพ่อพระใสพี่น้อง อยู่วัดหนองคายจนฮอดซุมื้อนี้ ก็เลยได้ประดิษฐานเป็นพระคู่บ้านคู่เมือง ปกปักรักษาลูกบ้านหลานเมืองหนองคายให้อยู่ซุ่มกินเย็น ให้ฮุ่งเฮืองเหลียงเหลี่ยม พุทธศาสนิกชนทั่วฟ้าเมืองไทยศรัทธาหลายหลั่งไหลเข้ามากราบหลวงพ่อพระใสพี่น้อง บุญหลายอยู่ ศรัทธาหลายอยู่ หลวงพ่อพระใสน่ะพี่น้องเอ๋ย เพิ่นเหมาะสมมาอยู่กับวัดนี่เนาะ คันไปอยู่กรุงเทพฯเพิ่นอาจสิบ่ฮุ่งเฮืองเหลียงเหลี่ยมปานนี้ก็ได้ เพราะว่าหลวงพ่อพระเสริมไปอยู่วัดปทุมก็บ่ฮุ่งปานเพิ่นพี่น้องเอ๋ย เพิ่นเลือกหม่อง เพิ่นเลือกหม่องอยู่ เพิ่นเลือกมาอยู่หนองคาย เพิ่นก็เลยฮุ่งเฮืองเหลียงเหลี่ยม คนก็เลยศรัทธาเพิ่นหลายหลาย ไปขอพรผู้ใดสาธุ มาอนุโมทนากับหัวหน้าบอยศิริชัยเด้อ ได้เป็นผู้ถวายเสียงโห่ ให้ฮุ่งเฮืองเหลียงเหลี่ยม ให้เสียงดีเสียงม่วน คนฟังคนชมนิยมชมชอบเด้อ อีพ่อกูเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ